जय गुरु कृपा ही केवलम, जय गुरु कृपा ही केवलम, जय गुरु कृपा ही केवलम। जय बाबा लोकनाथ ब्रह्मचारी शरणम। गुरु गो गुरु गो गुरु गो गुरु गो गुरु আমার गुरु गो हे প্রাণের দেবতা আমার। গুরু তোমারই গান তোমারই বাজনা, তুমি সুর তুমি সাধনা। তুমি গাওয়াইলে গাই, না চাইলে নাচি, যেমনি চালাও আমি তেমনি চলি। তোমার কৃপা বলে পিতা মাতার চরণ যুগল পরে এলামি ধরা ধামি। তাই পিতা গুরু মাতা গুরু গুরু জ্যেষ্ঠ ভাই, তাহার চেয়ে অধিক গুরু ভজনেতে পাই। জয় গুরু কৃপা হি কেবলম। গুরুর ব্রহ্মা গুরুর বিষ্ণু গুরুর দেব মহেশ্বর, গুরুরেব পরম ব্রহ্ম তস্मै শ্রী গুরবে নমঃ। ওম অখণ্ড মণ্ডলাকারং ব্যক্তং যেন চরাচরং তৎপদং দর্শিতং যেন তস্मै শ্রী গুরবে নমঃ। অজ্ঞানতিমিরানন্দস্য জ্ঞানঞ্জন শলাকায় চক্ষুরুন্মিলিतं যেন তস্मै শ্রী গুরবে নমঃ। মন্নাথ শ্রী জগন্নাথ মদ্গুরু শ্রী জগৎগুরু মদ আত্মা সর্বভূতাত্মা তস্मै শ্রী গুরবে নমঃ। ওম ব্রহ্মানন্দং পরম সুখদং কেবলং জ্ঞানমূর্তিং দ্বন্দ্বাতীতং গগন সদৃশং তত্তমাস্বাদিলক্ষ্যম। একং নিত্যং বিমলমাচলং সর্বধি সাক্ষীভূতম ভবাতীতং ত্রিগুণরক্ষিতং সদ্গুরুতং নমামি, সদ্গুরুতং নমামি। জয় গুরু কৃপা হি কেবলম, জয় গুরু কৃপা হি কেবলম, জয় গুরু কৃপা হি কেবলম। ওম নমঃ ভগবতে বাসুদেবায়, ওম নমঃ ভগবতে বাসুদেবায়, ওম নমো ভগবতে গুরু পুরুষোত্তম শ্রী শ্রী ঠাকুর সদন কুলচন্দ্রায় নমঃ। নমঃ জয় লোকনাথায় নমো নমঃ। ওম পার্থায় প্রতিবোধিতং ভগবতা নারায়ণং স্বয়ং দশিন গ্রথিতং পুরাণ মুনিনা মধ্যে মহাভারতম অদ্বৈত অমৃত বর্ষিণীং ভগবতীম অষ্টাদশ অধ্যায়িনীম অম্বতমন সুন্দধামী ভগবতে গীতে ভবদ্বেষিণীম। নমঃস্তুতে ব্যাস বিশাল বুদ্ধে ফুল্লারো বিন্দয় পাত্র নেত্র ইয়ানুতা ভারত তৈল পুণ্য প্রজালিত জ্ঞানময় প্রতাপ প্রপন্ন পারিজাতায় তত্র মাত্রায় কপনয় জ্ঞানমুদ্রায় কৃষ্ণায় গীতা মিতু দুহে নমঃ। সর্ব উপনিষদ গাব দুগ্ধগ কলহ নন্দন পার্থ বৎস সুধীর ভক্তা দুগ্ধাঙ্গিতমৃতং মহৎ বসুদেব সুতং দেবং কংস চানুরমর্দনম দেবকী পরামানন্দং কৃষ্ণ বন্দে জগদ্গুরুং বিশ্বদ্রনাথ জয়দ্র জলগন্ধার নীলোৎপলা শল্যগ্রহবতী ক্রীতেন্ন বাহুনি কর্ণেন্ন বেলকুলা অশ্বত্থামা বিকর্ণ ধর্মকরা দুর্যোধনবতীর্ণি সতীর্ণ খলু পণ্ডৈব রণ নদী পৈ বর্তক কেশবে পরাশর্যবতুষরজমমলম গীতার্থগন্ধাত ঘটনং ননাক্ষণং ককেশ্বরং হরিকথ সম্বন্ধনবধিতম লোকে সজ্জন ষটপেদীরহরহ পেদীয়মানং মুয়ারা ভুয়দ ভারতং পঙ্কজং কলিমল প্রধ্বংসে ন শেষম কঙ্কারোতি বাচলং পঙ্গুং লঙ্ঘয়তে গিরিম यत्पिपतमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्रो रुद्रो मरुदस्तम्भं त्रिदिक्पैस्तैव वेदैः शङ्खपदक्रमोपनिषादयन्ति यं समदधनवस्तित्तद्गतं मनसा पश्यन्ति यं योगिनः सन्तं न विदुषुरसुरगं देवै तस्मै नमो नमः। ॐ नारायणं नमोऽस्कृत्य नरं चैव नरोत्तमं
দেবীং সরস্বতীং দাসং ততো জয়মুদীরয় ভূতাং করতি বাচলং ভুং ভুং লঙ্ঘায়তি গিরিম याग्रीपतमहं वन्दे परमानन्दमाधवं यादा यादा हि धर्मस्य ग्लानिर्भवति भारत अभूत्वनम अधर्मस्य तदत्मनं इदमि अहं परित्राणाय साधुनां विनाशाय धर्मसंस्थापनार्थाय सम्भावामि युगे युगे सर्वधर्मान् परित्यज्य ममेकं शरणं भज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचो हा कृष्ण करुणार सिंधु दीनबंधु जगत्पति गोपीश गोपिका कांतम राधा कांत नमःस्तुते ओम कृष्णाय वासुदेवाय हराय परमात्मने प्रणोतो क्लेशनाशाय कृष्णाय गोविंदाय नमो नमः तपत कांचन गौरांगी राधे वृंदेवनेश्वरी विश्वभानुसुतो देवी प्रणमामि हरि प्रिय मम गंगा गीतार्थ सावित्री सीता सत्य प्रतिव्रता ब्रह्मबली ब्रह्मविद्या धी संधा मुक्ति गहिनी अर्धमात्रा चितानंदा भवग्नि भ्रांति नाशिनी वेदत्रयी परानंद तार्थार्थगण मंजरी इत्यत्वानि जपि नित्यं नरनिष्ठलमानसो ज्ञान सिद्धि लभि नित्यं तथन्ते परमन पदम हम नमो शिवाय शान्ताय करुणात्रय हेतवे निवेदयामि तत्मानं गंगोति परमेश्वर हम नमो शिवाय शान्ताय करुणात्रय हेतवे निवेदयामि तत्मानं गंगोति परमेश्वर हम नमो शिवाय शान्ताय करुणात्रय हेतवे निवेदयामि तत्मानं गंगोति परमेश्वर सर्वमंगल मंगले दिव्य सर्वरतो सदिगे शरण्य त्र्यंबके गौरी नारायणी नमोस्तुते सृष्टि स्थिति विनाशनं भुक्ति भूते सनातनी गुणक्षय गुणामयी नारायणी नमोस्तुते जयंती मंगलाकाली भद्रकाली कपालिनी दुर्गा शिवा समाधात्री सहस्रा नमोस्तुते या देवी सर्वभूतेषु मत्तिर्विनु संस्थिता नमस्तस्यै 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 नमो नमः या देवी शक्तिर्विनु संस्थिता नमस्तस्यै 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 नमो नमः या देवी दुर्गति संहार रूपिणी संस्थिता नमस्तस्यै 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 नमो नमः सरस्वती महाभागे विद्ये कमलोलोचने विश्वरूपे विशालाक्ष्मी विद्यां देहि नमस्ते यशो माता सरस्वती कंठे कारो भार বৌশিতে সনদেবী মাতা মস্তকের উপর তুমি আমার দাও বিদ্যা বুদ্ধিমান আমি তোমার দেব ফুল ফুল যুগি যুগান্তর ভার ও মস্তিকেশ্বর মুরনে মাতা অগ্নি বসুকে সাথা জরুর করো মনে পত্নী মনসা দেবী নমস্তে নিতাই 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 যায় নিতাই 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 গৌরাঙ্গ যায় নিতাই গৌরাঙ্গ নিতাই গৌরাঙ্গ যায় নিতাই গৌরাঙ্গ হরে কৃষ্ণ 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 হরে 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 রাম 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 হরে হরে हरि बोलो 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 जय बाबा लोकनाथ जय शिव लोकनाथ जय गुरु लोकनाथ जय शिव लोकनाथ जय बाबा लोकनाथ जय बाबा लोकनाथ जय बाबा लोकनाथ जय जय राधा गोविंद सीतानाथ पृथ्वीमानंदे बदन भोरे हरि हरि बोलो जय जय त्रिकालदर्शी ब्रह्म शिव कल्प महाजगी बाबा लोकनाथ ब्रह्मचारी पृथ्वीमानंदे बदन भोरे हरि हरि